އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީޢަތުގެ މަޖިލިސް ފެށުނީ. މި ކޯޓުގެ ގަޒިއްޔާ ނަންބަރު 2019/HC-A/429 ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާއަކީ ސިވިލް ކޯޓުގެ ނަންބަރު 3542/CV-C/2018 ނަންބަރު ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމުން ބެލެވޭ ގަޒިއްޔާއެއް. މި މަޖިލީހުގެ ރިޔާސަތު ބަލަހައްޓަވަން މިދަނީ އަޅުގަނޑު ޙަސަން ޝަފީޢު. އަދި އަޅުގަނޑާއެކު އިތުރަށް ބައިވެރިވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު މުޙައްމަދު ސަލީމް. އަޅުގަނޑުމެން މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އޮންލައިންކޮށް ގެންދެވޭ ޝަރީޢަތުގެ މަޖިލީހަކަށް ވާތީ ބައިވެރިވަޑައިގަންނަވާ ފަރާތްތަކުން ތަޢާރަފްވުމަށް ޝަރީޢަތުން ފުރަތަމަ ފުރުޞަތު އަރުވާނަން. ތަޢާރަފްގައި އެބޭފުޅަކު ހުންނެވި ތަނާ ނަމާ އައިޑީ ކާޑް ނަންބަރު އަދި ބައިވެރިވަޑައިގަންނަވާ ހައިސިއްޔަތު އެނގޭނެ ގޮތަށް ތަޢާރަފްވުން އެދެން. ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތް. އާދެ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަލީ ޝިހާމް، އައިޑީ ކާޑް ނަންބަރު A124029. އަޅުގަނޑު މި ތަމްސީލް ކުރަނީ މި އިސްތިއުނާފް ކުރާ ގްލޯބަލް ވިންގްސް ޕްރައިވެޓް ލިމިޓެޑް. އަޅުގަނޑު މި ކުންފުނި މި ތަމްސީލް ކުރަނީ ކުންފުނީގެ ޤާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން. އަޅުގަނޑު މި ވަގުތު މާލޭގަ ގޭގަ އަޅުގަނޑު މި އިނީ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިސްތިއުނާފް ރައްދުވާ ދިވެހި ދައުލަތުގެ ފަރާތުން ވާހަކަ މި ދައްކަނީ އަޅުގަނޑު ސްޓޭޓް އެޓާނީ އީމާން ހާނީ. އަޅުގަނޑު އަޑުއެހުމުގެ ބައިވެރިވަނީ ސީނިއާ ސްޓޭޓް ކައުންސިލް ހައްވާ ސަނާ. އަޅުގަނޑު މި އަޑުއެހުމުގެ ބައިވެރި މިވަނީ ވެލާނާގޭގެ ހަވަނަ ފަންގިފިލާ ބަންޑާރަ ނާއިބުގެ އޮފީހުން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރަތަމަ ޝަރީޢަތުން ފުރުޞަތު އަރުވާނަން. ދެން އިސްތިއުނާފީ ނުކްތާތައް ފޯމުގަ ވާގޮތަށް ވިދާޅުވެ ދެއްވުމަށް ފަހު، ތަފްސީލުގަ ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ކަންކަން މި ލިޔުމުން ވެސް ޖަވާބު ހުށަހަޅާފަ، މިދެންނެވި އިސްތިއުނާފް ފޯމުގަ ކަންކަން ތަފްސީލުކޮށް ބަޔާން ކުރައްވާފަ އެބަހުރި. އެހެންވީމަ، ޚުލާސާ ގޮތެއްގަ މި އަޑުއެހުމުގެ އެ ކަންކަން ބަޔާން ކޮށްދެއްވީމަ އެންމެ ރަނގަޅުވާނެ. ދެން އެއަށްފަހު އެދިވަޑައިގަންނަވާ ގޮތް ވިދާޅުވެ ދެއްވާނެ. ކުރިއަށް ގެންދަވާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑު އަލީ ޝިހާމް، ގްލޯބަލް ވިންގްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން. އާދެ، އިސްތިއުނާފް ކުރާ ފަރާތުން މައިގަނޑު ދެ ނުކްތާއެއް އަޅުގަނޑުމެން މި އިސްތިއުނާފީގަ ފާހަގަކޮށްފަ އޮންނާނީ. ފުރަތަމަ ނުކްތާއަކީ މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޓްރެޒަރީއާ ގްލޯބަލް ވިންގްސް ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދު 15 ޑިސެމްބަރު 2011 ގައި ވެފައިވާ ނަންބަރު CSR-2011-SWS0008 އެއްބަސްވުމާ އެއްގޮތަށް ގްލޯބަލް ވިންގްސް ޕްރައިވެޓް ލިމިޓެޑުން މަސައްކަތްތައް ކުރިއަށް ގެންދަނިކޮށް، އެއްބަސްވުން ނިމުމަކަށް އަންނާނެ ގޮތް އެއްބަސްވުމުގެ 18 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާއިރު، އެކަންކަމަށް ރިޢާޔަތްކުރުމެއް ނެތި މައްސަލަ ނިންމާފައިވަނީ ޝަރުޢީ އަދި ޤާނޫނީ އުސޫލާ ޚިލާފަށް ކަމަށް. ދެވަނަ ނުކުތާއެއް ގޮތުގައި އަޅުގަނޑު މި ފާހަގަކޮށްފަ އޮންނާނީ، މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޓްރެޒަރީއާ ގްލޯބަލް ވިންގްސް ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދު 15 ޑިސެމްބަރު 2011 ގައި ވެފައިވާ ނަންބަރު CSR 2011 WS0008 އެއްބަސްވުމާ އެއްގޮތަށް ގްލޯބަލް ވިންގްސް ޕްރައިވެޓް ލިމިޓެޑުން މަސައްކަތްތައް ކުރިއަށް ގެންދަނިކޮށް، ސަރުކާރުގެ ސިޔާސަތަށް އައި ބަދަލާ ގުޅިގެން ވަކި ޝަރުތުތަކެއް ކަނޑައަޅާ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމް، އާޓްސް އެންޑް ކަލްޗަރއިން މި ކުންފުންޏަށް ފޮނުވާފައިވާ ނަންބަރު A88-MBR ޕްރައިވް 2013 942، އެއީ 19 ޖޫން 2013 ސިޓީގަ ބަޔާންކޮށްފައިވާ ގޮތަށް، އެ މިނިސްޓްރީން އަދާކުރަންޖެހޭ އިލްތިޒާމްތައް އަދާކޮށްފަ ނުވާއިރު، މި ދެފަރާތު ދެމެދު ފަހުން އެހެން ގޮތަކަށް އެއްބަސްވެގެން ނިމުމަކަށް ގެނެފައިވާ އެއްބަސްވުމެއްކަމަށް ޝަރީއަތުން ކަނޑައަޅާފައިވަނީ ޤާނޫނު ނަންބަރު 4/91 ކޮންޓްރެކްޓާ ބެހޭ ޤާނޫނުގެ 21 ވަނަ މާއްދާގެ ހ ގަ ބަޔާންވެގެންވާ އުސޫލާ ޚިލާފަށް ކަމުގައިވުން. ފަނޑިޔާރު ވިދާޅުވިހެން އަޅުގަނޑު ހަމަ މި ފޯމު ހުށަހަޅުއްވާފަ އޮތީމަޔާ އެއްކޮށް އަޅުގަނޑު ހަމަ ޚުލާސާ ގޮތެއްގަ ބައެއް ކަންކަން ފާހަގަކޮށްލާނަން. ފުރަތަމަ ނުކުތާގެ ކަން ފާހަގަކުރަން އޮތް ކަމަކީ، ފުރަތަމަ މިނިސްޓްރީ އޮފް ފިނޭންސާ މި ކުންފުންޏާ ދެމެދު އެއްބަސްވުމެއް މިވަނީ 15 ޑިސެމްބަރު 2011 ގަ. އެއީ ކުރިން މި ދެންނެވި CSR 2011 WS 0008 އެއްބަސްވުން. މި އެއްބަސްވުމުގެ ދެވަނަ މާއްދާގަ ބަޔާންކޮށްފަ މި އޮންނަނީ މި ޖަދުވަލު 2ގަ ހިމެނިފައިވާ ހުށައެޅުމަށް CSR މަޝްރޫއަށް ނޭޝަނަލް ޕްލޭނިން ކައުންސިލުން ކަނޑައަޅާފައިވާ އެއީ ހދ. ނޮޅިވަރަމް ފެނާގެ ނަރުދަމާ ނިޒާމާ، އަދި ހދ. ނޭކުރެންދޫގަ ނަރުދަމާގެ ނިޒާމެއް ގާއިމް ކުރަން ޖެހޭނެ ކަމަށް. އަދި މި މަޝްރޫއު ހިންގުމަށް ޕްރޮޕޯނަންޓް އެއްބަސްވުމެއް އެއްބަސްވެފަ، ޕްރޮޕޯނަންޓް އެއްބަސްވެފަވޭ. މިގޮތަށް ބަޔާންކޮށް، ދެވަނަ މާއްދާގަ ބަޔާންކޮށްފަވަނީ. މި އެއްބަސްވުމުގެ ދަށުން އަމަލީ މަސައްކަތް ފުރަތަމަ ފެށުމަށްޓަކާ މިނިސްޓްރީގެ ފަރާތުން މި ޕްރިލިމިނަރީ ޑިޒައިން ރިޕޯޓް ތައްޔާރުކޮށް، މިނިސްޓްރީ އޮފް ހައުސިން އެންޑް އެންވަޔަރަމަންޓް އޭރުގެ ހުށައެޅިފަވާނެ. މިދެންނެވި ރިޕޯޓު އެ މިނިސްޓްރީއަށް ފުރަތަމަ ލިބިފާވާކަން 16 ޖެނުއަރީ އެ މިނިސްޓްރީގެ 16 ޖެނުއަރީ 2012 ސިޓީން އެއީ އެ މިނިސްޓްރީގެ 138-FSIPRIV 2012-43 ސިޓީން މި ކުންފުންޏަށް ފުރަތަމަ އަންގާފައި އޮވޭ. ދެފަރާތު ދެމެދު ވެފާވާ އެއްބަސްވުމުގެ ދެވަނަ މާއްދާގަ ބަޔާންކޮށްފާ، ކުރިން މި ދެންނެވި ދެވަނަ މާއްދާގަ ބަޔާންކޮށްފާ ރިސޯޓު ތަރައްގީ ކުރުމަށްޓަކާ ހުށައަޅާފާވާ މަޝްރޫޢުގެ ތެރެއިން ނޮޅިވަރަމުގަ ގާއިމްކުރުމަށް ހަމަޖެހިފާވާ ފެނާ ނަރުދަމާގެ ނިޒާމާ އަދި ހދ. ނޭކުރެންދޫގަ ގާއިމްކުރުމަށް ހަމަޖެހިފާ ނަރުދަމާގެ ނިޒާމު މި ޕްރިލިމިނަރީ ޑިޒައިން މިނިސްޓްރީ އޮފް ހައުސިން އެންޑް އެންވަޔަރަމަންޓުން ފުރަތަމަ އެޕްރޫވް ކޮށްފަވޭ. އެ މިނިސްޓްރީގެ 8 ފެބްރުއަރީ 2012ގެ ސިޓީން އެކަން މި ކުންފުންޏަށް އަންގާފައި އޮތް. އެއީ 138-FSIPRIV 2012-161 ނަންބަރު ސިޓީން. ހަމައެއާއެކު މި އެއްބަސްވުމުގެ ތިންވަނަ މާއްދާގަ މި އޮންނަނީ، މި އެއްބަސްވުމުގެ ދެވަނަ މާއްދާގަ ބަޔާންކުރެފާވާ ސީއެސްއާރް މަޝްރޫޢުގެ ޖަދުވަލް ތިނެއްގަ ހިމެނިފާވާ ވޯކް ޕްލޭނާ އެއްގޮތަށާ އަދި ޖަދުވަލް ހަތަރެއްގަ ހިމެނިފާވާ ސީއެސްއާރް މަޝްރޫޢުގެ ފުރިހަމަކުރަންޖެހޭ ފެންވަރާ މިންގަނޑު އެއީ ޓެކްނިކަލް ސްޕެސިފިކޭޝަންތަކާ އެއްގޮތަށް ކުރިއަށް ގެންދަން ވާނެ ކަމަށް ބަޔާންކޮށްފަ އޮތްއިރު، ޖަދުވަލް ތިނެއްގަ ހިމެނޭ ވޯކް ޕްލޭން މިނިސްޓްރީއަށް ހުށައެޅިފަ ވާނެ މި ކުންފުނީގެ ފަރާތުން. އަދި ޖަދުވަލް ހަތަރެއްގަ ހިމެނޭ ސީއެސްއާރް މަޝްރޫޢު ފުރިހަމަކުރަންޖެހޭ ފެންވަރާ މިންގަނޑު ހުށައެޅިފަ ވާނެ. ހަމައެއާއެކު އެއްބަސްވުމުގެ ޖަދުވަލް ތިނެއް ހަތަރެއްގަވާ ޑޮކިއުމަންޓްތައް އަޅުގަނޑުމެން މި ކުންފުނީގެ ފަރާތުން ހުށައެޅުމާ ގުޅިގެން މިނިސްޓްރީ އޮފް ހައުސިން އެންޑް އެންވަޔަރަމަންޓުގެ ނަންބަރު 138-FSIPRIV 2012-182، އެއީ 21 ފެބްރުއަރީ 2012ގެ ސިޓީ އަދި އެ މިނިސްޓްރީގެ 21 ފެބްރުއަރީ 2012ގެ 173 ވަނަ ނަންބަރު ސިޓީން މި ކުންފުންޏަށް ފޮނުވާފައިވޭ. މި ދެ ސިޓީގަ ފާހަގަކޮށްފާ ކަންކަމަށް ބަލާއިރު، އޭގަ ފާހަގަކޮށްފަ އޮތީ ފައިނަލް ލޮކޭޝަން ހުށަހަޅުއްވާއިރު، ކައުންސިލް އިދާރާގެ ހުއްދައާއެކު އެ މިނިސްޓްރީއަށް ހުށަހެޅުމުން ފާހަގަކޮށްފައި އޮތް. ހަމަ އެގޮތަށް މިދެންނެވި ސިޓީ ފޮނުމާ ގުޅިގެން ނޭކުރެންދޫ ކައުންސިލްގެ އެއީ 20 މާޗް 2012 އެ ކައުންސިލްގެ 57ގެ ސިޓީން ނޭކުރެންދޫ ނަރުދަމާ އެޅުމަށް ސޭންޑްކޭސް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏަކުން ސިމެންޓް ހަދާފައިވާ ސަރވޭގެ ކުރެހުމަކީ އެންމެ ރަނގަޅު ކުރެހުމެއްކަމަށް ކައުންސިލުން މި ކުންފުންޏަށް އަންގާފައި އެބަވޭ. އަދި ނޮޅިވަރަމް ކައުންސިލްގެ އިދާރާގެ ނަންބަރު އެއީ ހަމަ 20 މާޗް 2012 އެ ކައުންސިލްގެ 61 ވަނަ ނަންބަރު ސިޓީން މި ކުންފުނިން ސާވޭކޮށް އެރަށު އިދާރާ ހުށަހަޅުއްވާ ޗާޓާ ލޮކޭޝަންތައް ފާހަގަކުރައްވާ އެގޮތަށް މަސައްކަތް ކުރިއަށް ގެންދިއުމާ މެދު މި އެފަރާތުގެ އިއުތިރާޒެއް ނެތްކަމަށާ އަދި ތާވަލާ އެއްގޮތަށް ކުރިއަށް ގެންދިއުމަށް އެފަރާތުން ބަޔާންކުރޭ. ދެން ސީއެސްއާރް އެގްރިމެންޓުގެ ހަތަރުވަނަ މާއްދާގަ ބަޔާންކޮށްފަ މިވާ އެގްރިމެންޓުގަ ސޮއިކުރެވޭތާ 30 ދުވަހުގެ ތެރޭގަ ސީއެސްއާރް ކޮމްޕޯނަންޓް ޕްރިލިމިނަރީ ޑިޒައިނާ މަޝްރޫޢާ ގުޅޭ އެންވަޔަރަމަންޓަލް އެސެސްމަންޓް ރިޕޯޓް، އީއައިއޭ، ފާސްކުރުމަށްޓަކާ ކަމާބެހޭ ސަރުކާރުގެ އިދާރާތަކަށް ހުށަހަޅަންވާނެ ކަމަށް ބަޔާންކޮށްފައި އޮތް. މި ކުންފުނިން އެކަމާ ގުޅިގެން އެކަން ގަބޫލުކޮށް، އިތުރު ބަދަލެއް ގެންނަން ޖެހޭތީ، އެ ބަދަލު ގެނެސް ކަނޑައެޅިފަ އިން 14 ދުވަހުގެ މުއްދަތުގަ އޭރުގެ މިނިސްޓްރީ އޮފް ހައުސިން އެންޑް އެންވަޔަރަމަންޓަށް ހުށަހަޅާފަ ވާނެ. އަދި ނޮޅިވަރަމްގަ މިހާރު މި ވަކީލް މި ތި ވިދާޅުވެ ދެއްވަނީ މި ފޯމްގަ ހުރި ވާހަކަތައް ހަމަ ހުރި ގޮތަށް އިނގޭތޯ؟ މި ދެން އަނެއްކާ މި ކަންތައްތަކެއްގެ ވާހަކަ މި ދެންނެވީ ކަން ހިނގާފައި ގޮތުގެ ވާހަކަތަކެއް ތި ވިދާޅުވަނީ. ދެން މީގަ ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާގަ ތިފަރާތުން ފާހަގަކޮށްފަ މި އޮންނަނީ ގާނޫނީ އުސޫލަކާ ހިލާފު ކަމަށް ބުނެ ފާހަގަކޮށްފަ އޮންނަ ނުކުތާއެއް ނޫންތޯ؟ އެހެން އެ ނުކުތާއަކީ ކޮބާކަން ސާފު ވާނެ ގޮތަށް ކުރިއަށް ގެންގޮސްދެއްވާ އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު އެހެންވީމަ އެބަ ކުރުކޮށްލާނަން. ކުރިން މި ދެންނެވި ގޮތަށް އަޅުގަނޑު 14 ދުވަސް ތެރޭގަ މި ކުންފުނީގެ ފަރާތުން މި ދެންނެވި ކަންކަން އީޕީއޭ އާއެކު މަޝްވަރާ ކުރުމަށްފަހު، 2 އޭޕްރީލް 2012 ސިޓީން އެ ކުންފުންޏަށް ހުށަހަޅާފަ. އަދި އޭގެ ފަހުން އީޕީއޭއާއެކު މަޝްވަރާ ކުރެވި، ނޭކުރެންދޫއާ ނޮޅިވަރަމް ފެނާ ނިޒާމުގެ މަސައްކަތް ކުރެވި، އޭޖެންސީން މި ކުންފުންޏަށް ބީއޯކިއު ހަދާ އަދި ވޯކް ޕްލޭންއާ އެއްގޮތަށް އެކަންކަން ކުރުމަށް ހުށަހަޅާފަވޭ. އެހެންވީމަ ކުރިން އަޅުގަނޑު މި ދެންނެވީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުންފުނީގެ ފަރާތުން މިހިރީ ކޮށްފަ މި ކަމާ ގުޅޭ ގޮތުން. މުޅި އެއްބަސްވުން ސޮއިކުރުމާ ހިސާބުން ފެށިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުންފުނީގެ ފަރާތުން ދިޔައީ ކުރެވެމުން. އެހެންވީމަ 18 ވަނަ މާއްދާގަ އެބަ އޮވޭ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ، 18 ވަނަ މާއްދާގަ އެ ބަޔާންކޮށްފަ ނިމުމަކަށް ގެންނަ ކަމަށް ވަންޏާމުން 18 ވަނަ މާއްދާގެ ހުރި ކަންކަމަށް މި ރިއާޔަތް ކުރަމާނެ. އެއީ ސީއެސްއާރް އެގްރިމެންޓްގަ ބަޔާންކޮށްފަ ހުރިހާ މަސައްކަތެއް އެ ކަނޑައެޅިފައިވާ ތާވަލާ އެއްގޮތަށް މި ކުންފުނީގެ ފަރާތުން ކުރަމުން ދަނިކޮށް، މި އެއްބަސްވުމުގެ 3، 4، 5، 6 އަދި 17 ވަނަ މާއްދާގަ ބުނާ ކަންކަން މި ކުންފުނީގެ ފަރާތުން އޭރުގަ ފުރިހަމަ ކޮށްފަ ވާނެ. އެހެންކަމުން އެއްބަސްވުން ބާތިލް ކުރަން ސަބަބެއް ދައުލަތަށް ދެއްކިފައެއް ނުވޭ. އަދި ދައުލަތުން ވެސް މި މައްސަލައާ ގުޅިގެން ފާހަގަކޮށްފަ އެބައޮވޭ. މި އެއްބަސްވުން ބާތިލް ކޮށްފަ ވަނީކީ މި ސީއެސްއާރް ޕްރޮޖެކްޓާ ގުޅިގެން އަޅުގަނޑުމެން މި ކުންފުންޏަށް މަސައްކަތް ނުކުރެވިގެން ނޫން ކަމަށް. އެހެންވީމަ އެއްބަސްވުން ނިމުމަކަށް ގެންނަންވީ ގާނޫނީ އެއްވެސް ސަބަބެއް އޮތްކަމަކަށް އަޅުގަނޑުމެން ނުދެކެން. ދެވަނަ ނުކުތާގަ ފާހަގަކޮށްފަ އޮތް ކަންކަމަށް ބަލާއިރު، ދެވަނަ ނުކުތާގަ އަޅުގަނޑުމެން ފާހަގަކޮށްފަ އޮތް ގާނޫނީ ނުކުތާއަކީ އެއީ މި އެއްބަސްވުން މި ޓާމިނޭޓް ކޮށްފަ މި އޮތީ އެ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނު 491، އެ 21 ވަނަ މާއްދާގެ ހ ގަ ބަޔާންކޮށްފައިވާ އުސޫލާ އެއްގޮތަށް ނޫން ކަމަށް. އެގޮތުން މި ކުރިން އަޅުގަނޑު ފާހަގަކުރިން ދެފަރާތް ދެމެދު މި ވެފަ އޮތް އެއްބަސްވުމާ އެއްގޮތަށް ނޮޅިވަރަމާ މި ދެ ރަށުގަ ފެނާ ނަރުދަމާ މި ގާއިމު ކުރުމަށްޓަކާ މަސައްކަތް ކޮށް، މި އޭރުގަ ކުއްލިއަކަށް 2012 ވަނަ އަހަރުގަ މި ވެރިކަން ބަދަލުވެގެން، އެ ދައުލަތުގެ ސިޔާސަތަށް ބަދަލުތަކެއް އައިސްގެން މިކަން ހުއްޓުމަށް އައީ. އެގޮތުން އެ ސިޔާސަތަށް ބަދަލު އައުމާ ގުޅިގެން، އޭރުގެ މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް އާޓްސް އެންޑް ކަލްޗަރުން ހުށަހެޅުއްވި ވަކި ޝަރުތުތަކެއް މަތިކޮށް، ނޮޅިވަރަމާ މި ޓޫރިސްޓް ރިސޯޓެއް ގާއިމުކޮށް، ލީސް އެކުއިޒިޝަން ކޯސްޓެއްގެ ގޮތުގަ 20% މި ކުންފުނީގެ ފަރާތުން ސަރުކާރަށް ދައްކާށާ، އަދި ނޮޅިވަރަމާ ލީސް އެގްރިމެންޓް ސޮއިކުރުމަށްފަހު، ސޮއިކުރާ ތާރީހު ފެށިގެން 12 މަސްދުވަހުގެ ތެރޭގަ ބާކީ 80% ލީސް އެކުއިޒިޝަން ކޯސްޓްގެ ގޮތުގަ ސަރުކާރަށް ދެއްކުމަށް. އެގޮތުން ހިނގާ އަޅުގަނޑު ބަލަމާ، އެއްބަސްވުން 20 ވަނަ މާއްދާގަ މި ސަރުކާރުން ބޭނުންވާ ނަމަ، އެއްބަސްވުން ބާތިލްކުރުމަށް އެއްބަސްވުން ނިމުމަކަށް ގެނެވޭނީ ލިޔުމުން ނޯޓިސް ދީގެން ކަމަށް ވަރަށް ސާފުކޮށް އެބަ އޮވޭ ބަޔާންކޮށްފަ. އެއީ އެފަރާތުން އަމިއްލައަށް ފެނިގެން އެކަން ކުރާ ކަމަށް ވަންޏާ. މީކީ އެއްވެސް ގޮތަކަށް މި ކުންފުނީގެ ފަރާތުން ކުންފުނިން މި ޕްރޮޖެކްޓް ހުއްޓާލަނީކީ ނޫން. ދައުލަތުން ވެސް ފާހަގަކުރައްވާ މި އެކަން މި ހުއްޓާލަނީކީ، ސީއެސްއާރް އެގްރިމެންޓާ ގުޅިގެން އެކަން މި ނިމުމަކަށް މި އަންނަނީކީ، މި ކުންފުނީގެ ސަބަބުން ނޫންކަން، އޭރުގެ ދައުލަތުގެ ސިޔާސަތަށް އައި ބަދަލާ ގުޅިގެން މިކަން ހުއްޓާލަން ޖެހުނީއޭ. އެހެންވީމަ، އެފަރާތުން އެބަޖެހޭ އެކަންކަން ފުރިހަމަކޮށްދޭން. ދެން އެއްބަސްވުމުގެ ހަވަނަ މާއްދާ ބަލަމާ ހިނގާ އަޅުގަނޑުމެން. މި އޮންނަނީ 60 ދުވަސް ތެރޭގަ މި މޮބިލައިޒޭޝަން ސިޓީއެއް ދޭންޖެހޭނެ ކަމަށް އެބަ ބުނޭ. އިތުރަށް ކުރިއަށް ގެންދެވޭނީ މިދެންނެވި ސިޓީ އަޅުގަނޑުމެންނަށް ލިބިގެން. އިނގިވަޑައިގަންނަވާނެ މީގަ ވިސްނާލަން ޖެހޭ ތަންކޮޅަކީ މީކީ ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރި ފަދައިން މީ ކުންފުންޏަށް މި މަސައްކަތް ނުވެގެން މި ޓާމިނޭޓް ކުރަނީ ނޫންކަން. މީ ސަރުކާރުގެ ސިޔާސަތަށް އައި ބަދަލާ ގުޅިގެން އެކަން ކުރަނީކަން. ދެން ކުރިން މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން އެކަން ކުރަމުން ދަނިކޮށް، މިނިސްޓްރީ އޮފް ޓޫރިޒަމްގެ ފަރާތުން މި ފޮނުވަނީ ސިޓީއެއް. މިގޮތަށް ތިބޭފުޅުން މި ޝަރުތުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން މިކަން މިގޮތަށް ކުރިއަށް ގެންދަން ބޭނުމޭ. އެވެސް އަޅުގަނޑުމެން މި އެގޮތަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމްގެ ފަރާތުން އެގޮތަށް ފާހަގަ ކުރެއްވީ، ސަރުކާރު ބަދަލުވުމާ ގުޅިގެން މި ޕްރޮޖެކްޓުގެ އެއްވެސް ކަމެއްގެ ހަބަރު އަޅުގަނޑުމެންނަށް ނުލިބުމުން ދެން އަޅުގަނޑުމެން ސިޓީއެއް ފޮނުވުމާ ގުޅިގެން ފޮނުވި އޮފާއެއްގެ ވާހަކަ މި ދެންނެވީ. އެއީ 15 އޮކްޓޫބަރު 2012ގަ އެ 450 ވަނަ ސިޓީ ސަރުކާރުން ސިޓީއެއް މިދެނީ، ލިޔުމެއް މި ފޮނުވަނީ. މިގޮތަށް ތިބޭފުޅުން އެއްބަސްވާށޭ. ދެން އެދެންނެވި ގޮތަށް އެއްބަސްވެގެން އަޅުގަނޑު މިދިޔައީ މީރާއަށް އެ ލާރި ދެއްކުމަށްޓަކާ. އެހެންނަމަވެސް، މީރާއިން މި ބުނަނީ ތިމަންނަމެންނަށް މި ލާރި ދައްކަން ޖެހޭ އެކައުންޓެއް ވެސް އަދި ލާރި ދައްކަން ޖެހޭ ކަމެއް ވެސް މިއިން އެއްވެސް ކަމެއް ތިމަންނަމެންނަށް އެނގިފައެއް ނެތޭ. އެހެންވީމަ، އެ ފައިސާއެއް ތިމަންނަމެންނަކަށް ބަލައިގަނެވޭކަށް ނެތޭ. އަޅުގަނޑުމެން ދިޔައީ މިދެންނެވި ސިޓީ ހިފައިގެން، ޓޫރިޒަމް މިނިސްޓްރީން ދޫކޮށްފައި އެއީ ފުރަތަމަ ހުށައެޅުން. އޭތި ހިފައިގެން އަޅުގަނޑު މިދިޔައީ މި ފައިސާ ދައްކަން. އެއީ 7 މިލިއަން ޑޮލަރެއް. އެހެންނަމަވެސް ވިދާޅުވި ތިމަންނަމެންނަކަށް ތި ފައިސާ ބަލައިގަނެވޭކަށް ނެތޭ، ތިބޭފުޅުން ވަޑައިގަންނަވާށޭ އެ ކަމާ ބެހޭ މުއައްސަސާތަކަށް. ދެން އަޅުގަނޑުމެން ދިޔައީ މިނިސްޓްރީ އޮފް ޓޫރިޒަމަށް އެކަމާ ބެހޭ ގޮތުން މިނިސްޓަރާ ބައްދަލުކުރިން. އޭރުގަ ޓޫރިޒަމް މިނިސްޓަރަކަށް ހުންނެވި ބޭފުޅާ އަޅުގަނޑުމެން ބައްދަލުކުރިން. ބައްދަލުކުރީމަ ވިދާޅުވި ފުރަތަމަ ތިމަންނަމެންނަށް ދޭށޭ އެކައުންޓް ނަންބަރެއް. އަޅުގަނޑުމެން ދޭނަމޭ، ތިމަންނަމެން ދޭނަމޭ އެކައުންޓް ނަންބަރެއް ތިކޮޅަށް ފައިސާ ޖަމާކުރަން. އެހެންމަ އެ އެކައުންޓަށް ޖަމާކުރައްވާށޭ ފައިސާ. އަޅުގަނޑުމެން އޭރުގަ އެއީ ރާއްޖޭން ބޭރު އިންވެސްޓަރެއް އަޅުގަނޑުމެންގެ. އެހެންމަ އެ ފަރާތުން ބޭނުމެއް ނުވޭ އާންމު މީހެއްގެ އެކައުންޓަށް އެ ފައިސާ ޖަމާކޮށްގެން މި ޕްރޮޖެކްޓް ހިންގާކަށް އެއްގޮތަކަށް ވެސް. އެހެންމަ އެ ހިސާބުން އޮތީ އެކަންތައް ބުނި އެކަން ނުކުރެވޭ ކަމަށް ވަންޏާމު، ފައިސާ ޖަމާ ނުކުރެވޭ ކަމަށް ވަންޏާމު، ތިބޭފުޅުން ޖެހޭނީ ތިބޭފުޅުން ބޭނުން ގޮތަކަށް މިކަން ކުރެވިގެން. އޭރުގެ ސަރުކާރުގެ ސިޔާސަތު އޮތް ގޮތުން އެއިން އެއްވެސް ކަމެއް މި ކުންފުންޏަކަށް ކުރެވިފައެއް ނެތް. ދެން މި އިސްތިއުނާފް ކުރާ ފަރާތު މަޑުކޮށްލައްވައްޗޭ. ދައުލަތުން ފުރުސަތަކަށް އެދޭތީވެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ދައުލަތުގެ ފަރާތުން ފާހަގަކުރަން ބޭނުންވީ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މިހާރު އެ ދައްކާ ވާހަކަތަކީ އެ ފަރާތުގެ އިސްތިއުނާފީ ފޯމުގަ ވެސް އަދި ދަށު ކޯޓުގަ ވެސް އެ ފަރާތުން ފާހަގަކުރައްވާފަ ކަމެއް ނޫން. އެއީ އެކި ވަކި ފަރާތެއްގެ އެކައުންޓަށް ފައިސާ ޖަމާކުރަން މި ދައުލަތުގެ ފަރާތުން އެ ފަރާތަށް ހުށަހެޅި ކަމަށް. މީގެން އެއްވެސް ވާހަކަ އެ ފަރާތުގެ އިސްތިއުނާފީ ފޯމަކު ވެސް ނެތް. އެހެންކަމުން ދައުލަތުން އެދެން އެ ފަރާތަށް އިންސްޓްރަކްޓް ކޮށްދެއްވުމަށް އިސްތިއުނާފްގެ ތަރަހައިގެ ތެރެއިން ބައިގެންދެވުމަށް. ޝުކުރިއްޔާ. އާދެ، މި ދައުލަތުގެ ފަރާތުން ފާހަގަކުރެއްވި ގޮތަށް މި ފޯމުގަ ބަޔާންކޮށްފަ ހުރި ކަންކަމަށް ފޯކަސް ކުރައްވައިގެން އެ އިސްތިއުނާފް ކުރެވިފައިވާ ނުކުތާތަކުގެ އަލީގަ ކުރިއަށް ގެންގޮސްދެއްވާ އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު މި ފާހަގަކުރަނީ އެކި ދައުލަތުން އެ ފާހަގަކުރީކީ އަޅުގަނޑެއް ގަބޫލެއް ނުކުރޭ. ރަނގަޅު ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން ހުންނާނެ ދަށު ކޯޓުގެ އެ ވާހަކަ ދައްކާފަ. އޭރުގެ ޓޫރިޒަމް މިނިސްޓަރަކަށް އިންނެވި އަދީބް ކިޔުއްވާ ބޭފުޅަކު މި ގާތަށް ވެސް ގޮސް މި ހުރިހާ ކަމެއް ކުރި ވާހަކަ އޭރު އަޅުގަނޑު ފާހަގަކޮށްފިން. އަދި މީރާއަށް ގޮސް އެ ހުރިހާ ކަމެއް ކުރި ވާހަކަ ރަނގަޅު ވާހަކަފުޅެއް ނޫން އެއީކީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ދެންނެވި، ކުރިން އަޅުގަނޑު މި ދެންނެވި ކަންކަމާ ގުޅިގެން އަޅުގަނޑު މީރާޔަށް ދިޔައީ މި ފައިސާ ދެއްކުމަށްޓަކާ. އެހެންނަމަވެސް ކުރިން މި ދެންނެވި ގޮތަށް ފައިސާ ދައްކަން އޮތްތޯ އިތުރަށް ކަށަވަރުކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ސިޓީއެއް ފޮނުވި. ރަނގަޅު، އަޅުގަނޑުމެން އެ ސިޓީ ފޮނުވިފަ ވަނީ ތަންކޮޅެއް ފަހުގެ ތާރީހެއްގަ، އެއީ 2019 ވަނަ އަހަރުގަ 16 ޖުލައިގަ. އެއީ އެފަރާތުން ދިން ޖަވާބުގަ މިއޮންނަނީ ހަވާލާދީފައިވާ ސިޓީގަ ޓޫރިސްޓު ރިސޯޓެއް ތަރައްގީ ކުރުމަށް ނޫނީ އޮރިވަރު ތިޔަ ކުންފުންޏާ ހަވާލު ކުރައްވާފަކަމަށް ބަޔާން ކުރައްވާފަ ވީ ނަމަވެސް، އެރަށް ތިޔަ ފަރާތަށް ހަވާލުކޮށްފާ ކަމަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން މި އޮތޯރިޓީ އަންގާފަ ނުވާ ކަމަށް ދެންނެވީމޭ ކިޔާފަ އަޅުގަނޑުމެން ޖަވާބު ދީފަ. އެހެންކަމުން މި ކުންފުނީގެ ފަރާތުން އެ ފައިސާ ދެއްކުމަށް މަސައްކަތް ކޮށްފަ ވީނަމަވެސް، ފައިސާއަކީ މީރާޔަށް ދައްކަންޖެހޭ ފައިސާއެއްކަން ދައުލަތުގެ ކަމާބެހޭ އެއްވެސް ފަރާތަކުން އަންގާފައެއް ނުވޭ. އަނެއްކަމަކީ، ކުރިން އަޅުގަނޑު ފާހަގަކުރި ފަދައިން އެއްބަސްވުމުން މި 13 ޖޫން، ފުރަތަމަ 3 އޭޕްރީލް 2013ގަ އެ 563 ސިޓީ ސީއެސްއާރް ޕްރޮޖެކްޓްގެ އެއީ. އެ ސިޓީގަ އޭރުގަ ފައިސާ ދެއްކުމަށްޓަކާ ނެތް ބައްލަވާލެއްވިޔަސް އެންމެ ރަނގަޅު އެއްވެސް ތާރީހެއް ކަނޑައަޅުއްވާފަކާއެއް ނެތް. ތާރީހެއް ދީފަކާއެއް ނެތް އެ ފައިސާ ދައްކާކަށް. ވަކި މުއްދަތެއް ދީފައެއް ނެތް ފައިސާ ދައްކާކަށް. އެހެންމަ އޭގެ ތާރީހެއް ނެތުމާ ގުޅިގެން އަނެއްކާވެސް އަޅުގަނޑުމެން މީރާއަށް ގޮސް އެ ފައިސާ ނުދެއްކުނީމަ، އަނެއްކާ އަނބުރާ ބެކް އައިމަ އަނެއްކާވެސް މި ފޮނުވަނީ މިހާވަރު ފައިސާ ދައްކާށޭ ކިޔާފަ. 13 ޖޫން 2013ގަ ސިޓީއެއް މި ފޮނުވަނީ. އެހެންމަ މި ކުންފުނީގެ ފަރާތުން އެ ދެން އެ ފައިސާއެއް ދެއްކިފައެއް ނެތް. ދެން މި މައްސަލައާ ގުޅިގެން ދައުލަތުން މި މައްސަލަ ދިފާއުވުމަށްޓަކާ ހެކި އާއްމުކޮށް ސިވިލް ކޯޓަށް އެނގިވަޑައިގަންނަވާނެ، ސިވިލް ކޯޓަށް ހުށަހަޅާ ހެކި، ދެފަރާތުން ހުށަހަޅާ ހެއްކަކީ، އެ ހުށަހަޅާ ހެކި ސާބިތުކުރުމަށް ބޭނުންވާ ސަބަބާ އެއްކޮށް ބަޔާންކޮށްފަ ހުށަހަޅާ ހެކި ލިސްޓެއް. އެހެންވީމަ ދައުލަތުން މި ހެކި ގޮތުގަ ހުށަހަޅާފައިވާ ހެކިތަކުގަ މި ސާބިތުކުރުމަށް ބޭނުންވާ ސަބަބެއްވެސް ބަޔާންކޮށްފައެއް ނުވޭ. އަދި ބައެއް މި ހެކީގެ ލިސްޓުތަކު ތެރޭގަ ހެކި 2 އަދި ނަންބަރު 3ގަވާ ސިޓީ މި ކުންފުންޏާ ހިއްސާ ކުރުމަށް އެ ފަރާތުން އުޒުރުވެރިވި. އެހެންނަމަވެސް އަޅުގަނޑުމެން ފާހަގަކުރީ، ދައުލަތުން އެބަ ފާހަގަކޮށްފައި ތިމަންނަމެން އިދާރީ އޮޅުމަކުން ތިމަންނަމެންނަށް ފޮނުވި އެއްޗެކޭ. އެހެންނަމަވެސް މި އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ އެ އިދާރީ ގޮތުން އޮޅިގެން ފޮނުވުނު އެއްޗެއް ކަމެއް. އެހެންވީމަ މި ކަމާ ގުޅުން ހުރި އެއްޗެއް ކަމަށް ވާ ކަމަށް ވަންޏާ، މި ކުންފުންޏާ ގުޅުން ހުރި ކަމަށް ވަންޏާމު އެކަންކަން އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭނެ. އަދި ތިޔަ ފަނޑިޔާރުން ވެސް ޖެހޭނެ އެކަން މި އެއީ ކޮން ސިޓީތަކެއްކޯ، އޭގަ ހުރި ކޯއްޗެއްތޯ ބަލާ އެކަމަށް މި ސާފުކޮށްދޭން. އެއީ މައިގަނޑު ގޮތެއްގަ މި ދައުވާ ފޯމުގަ، އިސްތިއުނާފް ފޯމުގަ އަޅުގަނޑުމެން ގޮތަކީ ކޮބާތޯ؟ އޮތް ދެ ކަމަކީ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން އެދެނީ ސިވިލް ކޯޓުގެ ނަންބަރު އެއީ 3542 ސީވީސީ 2018 ގަޒިޔާ ކޯޓުން ކުރައްވާފަ ހުކުމަކީ ޝަރީއަތު ގާނޫނު އުސޫލުތަކާ ހިލާފަށް ކުރައްވާފަ ހުކުމެއް ކަމަށް ކަނޑައަޅުވާ ދެއްވާ. މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޓްރެޒަރީއާ ގްލޯބަލް ވިންގްސް ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދު 15 ޑިސެމްބަރު 2011 ވަނަ ދުވަހު ސޮއިކުރެވުނު ސީއެސްއާރް 2011-WS 008 އެއީ ސީއެސްއާރް އެގްރިމެންޓް އެއްބަސްވުމާ އެއްގޮތަށް އަމަލުކުރުމަށް މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޓްރެޒަރީގެ މައްޗަށް އަންގާ އަމުރުކޮށްދިނުމާއެކު، މި އެއްބަސްވުމުގަ އޭރު ކަނޑައެޅުނު ގޮތުގެ މަތިން ރިސޯޓް ތަރައްގީ ކުރާނެ އެ ބޮޑުމިނުގެ ރަށެއް ނުވަތަ ރަށްތަކެއް މި ކުންފުންޏަށް ހަވާލުކޮށްދިނުމަށް އަންގާ މައްސަލަ ނިންމާދިނުމަށް އެދި، ގްލޯބަލް ވިންގްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން އެދިފަވާނެ. ޝުކުރިއްޔާ. ދައުލަތު ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުގެ ފަރާތުން ވާހަކަ މިދައްކަނީ އަޅުން އީމާން. އަޅުން މި އިސްތިއުނާފްގެ ޖަވާބާއިގެން ކުރިއަށް ގެންދާނަން. ދެން އެގޮތުގެ މަތިން ފުރަތަމަ އަޅުން ބޭނުން މި ޖަވާބެއްގެ ކުރިއަށް ދިއުމުގެ ކުރިން މި މައްސަލާގެ އެ ނުކުތާތަކާ ގުޅިގެން އިޖުރާއީ ގޮތުން ދެތިން ކަމެއް ފާހަގަކޮށްލަން. އެކަމުން އެކަމަށް ފަނޑިޔާރުންގެ އިޒްނައަށް އެދެން. އާދެ، ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ ފަނޑިޔާރު. ދައުލަތުގެ ފަރާތުން ފާހަގަކުރަން ބޭނުން މިވަނީ ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނުގެ 43 ވަނަ މާއްދާގަ ދަށު ކޯޓުތަކާއި ޓްރައިބިއުނަލްތަކުގެ ނިންމުންތައް އިސްތިއުނާފް ކުރެވޭ ހާލަތްތައް ބަޔާންކޮށްފަ އެބަވޭ. ވާއިރު، އެ މާއްދާގަ ފާހަގަ ކުރައްވާފަ އެބަވޭ، އެއީ ދަށު ކޯޓުގެ ފަނޑިޔާރު ނިންމާ ނިންމުމުގަ އަދި އެ ގާނޫނީ ގޮތުން ގޯހެއް ހެދިފައިވާނަމަ، އެފަދަ ގޯހެއް އެކަހަލަ ކަންކަމެއް އިސްތިއުނާފް މި ކުރެވެނީ. މި ފާހަގަކުރި މި މާއްދާ އިތުރަށް ތަފްސީލް ކުރުމަށް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އިބްރާހިމް ޖިހާދު ވާސަސް ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން މި ގަޒިޔާގެ އިތުރަށް ތަފްސީލް ކޮށްދެއްވާފައިވާއިރު، މި ފަނޑިޔާރުން މި މައްސަލާގަ ފާހަގަކުރައްވާފައި އެބަވޭ، 43 ވަނަ މާއްދާގަ މި ބަޔާންކުރާ، ހުއްދަކުރާ މި މިންގަނޑު، އިސްތިއުނާފް ކުރުމުގެ މި މިންގަނޑަށް ވާސިލް ކުރެވޭނީ، މި މައްސަލައެއް ޝަރުއީ ނުވަތަ ގާނޫނީ އުސޫލަކާ ހިލާފަށޭ ނިންމާފަ ވަނީ. އެހެން ބުނުމުގެ އިތުރަށް، އެ މައްސަލާގެ ހިލާފީ ކޮން ގާނޫނީ އުސޫލަކާކަން ނުވަތަ އެ ކޮން މި ގާނޫނުގެ ކޮން މާއްދާއަކާކަން ނުވަތަ ޝަރުއީ ކޮން އުސޫލަކާކަން އެގޮތަށް ފާހަގަކުރަންވާނެ ކަމަށް ބަޔާންކޮށްފައިވޭ. އަދި ހަމަ މި އުސޫލު ދިވެހިރާއްޖޭގެ މޯލްޑިވްސް ފައިނޭންސް ލީސިން ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް ވާސަސް މުހައްމަދު ވަހީދު އަދި މޫސާ ވަހީދު މި ގަޒިޔާގަ ވެސް ކަނޑައަޅުވާފައިވޭ. މިހެން ވާއިރު އިސްތިއުނާފް ކުރާ ފަރާތުގެ ދެ ނުކުތާގަ ވެސް، އެގޮތުން ފުރަތަމަ ނުކުތާގަ އެފަރާތުން ފާހަގަކޮށްފައިވަނީ މައްސަލަ ދަށު ކޯޓުގެ މައްސަލަ ނިންމާފަ މިވަނީ ޝަރުއީ އަދި ގާނޫނީ އުސޫލާ ޚިލާފަށް ކަމަށް. ފުރަތަމަ ތި ފާހަގަކުރެއްވި ނޫންތޯ މި އިބްރާހިމް ޖިހާދު ގަޒިޔާ ދެއްތޯ؟ އާދެ. ސުޕްރީމް ކޯޓުގެ އެ ގަޒިޔާގެ އެ ވަކި ސްޕެސިފިކް ތަނެއްގަތޯ އެ ނަންބަރަކީ ކޮބާތޯ މި ދެންނެވި ޕެރެގްރާފް ނަންބަރެއް؟ އެއީ އެ ގަޒިޔާގެ 12 ވަނަ ނަންބަރު، ޞަފްޙާ 8. އެ ނަންބަރުން ފެށިގެން ތަފްސީލް ކޮށްދެއްވާފަ ވާނީ އޭގެ މައްސަލަ ބަލައިގަތުމާ ގުޅޭ ގޮތުން ފަނޑިޔާރު ނިންމާފަ. ދެން ވިދާޅުވީ ކޮން ގަޒިޔާއެއްތޯ؟ ދެން އަޅުގަނޑު މާފު ކުރައްވާތި. މި މޯލްޑިވްސް ފައިނޭންސް ލީސިން ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް އެ ގަޒިޔާގެ ޞަފްޙާ 8 އެ 12 ވަނަ ނަންބަރުގެ ވާހަކަ އަޅުގަނޑު ދެންނެވުނީ. ދެން މި އިބްރާހިމް ޖިހާދު އެޗްޑީސީ އެ ގަޒިޔާގެ އަޅުގަނޑު މި ސާފުކޮށްލާފަ މި ކުޑަ އިރުކޮޅެއް ތެރޭގަ ފަނޑިޔާރުންގެ ސްޕެސިފިކް މި ޞަފްޙާ ފަނޑިޔާރު ސާފުކޮށްދެއްވާނެ. ފައިނޭންސް ލީސިން ކޮމްޕެނީއާ ދެން ކޮން ފަރާތެއްތޯ އެ މައްސަލާގަ މި ހިމެނެނީ؟ މުހައްމަދު ވަހީދު އަދި މޫސާ ވަހީދު. އެ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2017 އެސްސީއޭ ދެވަނަ ގަޒިޔާ. އިބްރާހިމް ޖިހާދު ގަޒިއްޔާގެ ނަންބަރަކީ 2019 SC-L 92. އާދެ، ކުރިއަށް ގެންދަވާ. އެގޮތުން މި ދެ ގަޒިއްޔާގެ ވެސް ފާހަގަކުރައްވާފައިވޭ، މި 43 ވަނަ މާއްދާގެ މި ހުއްދަކުރާ މިންގަނޑު ވާސިލު ވެވޭނީ މި ފަނޑިޔާރު އެގޮތުގެ މަތިން މާނަކުރުމުގަ ނުވަތަ ގާނޫނު ތަތްބީޤުކުރުމުގެ ހެދި ގޯހެއް މި ތަފްސީލުކޮށްދެއްވަން އޭގެ އުފެދޭ ގާނޫނީ ބަހުސްތަކީ ކޮބާ ކަމާ އަދި އެފަރާތުން އެ އެދޭ ގޮތަށް މާނަކުރުމުން ނުވަތަ އެފަރާތުން އެ ބަޔާންކުރާ ގޮތަށް އެކަން އޮތުމުގެ ސަބަބުން އެ މައްސަލައިގެ ނަތީޖާއިން އަސަރު ކުރަން އެފަދައިން ސާފުކޮށްދެއްވައިގެން ކަން މި 43 ވަނަ މާއްދާގެ މި ބުނާ މި އިސްތިއުނާފީ މި މިންގަނޑު ގިރާ ކުރެވޭނެ. މިގޮތަށް ވާ އިސްތިއުނާފް ކުރާ ފަރާތުގެ މި އިސްތިއުނާފް ފުރަތަމަ ނުކުތާގަ މި ފާހަގަ މި ކުރަނީ، ދަށު ކޯޓުން މައްސަލަ ނިންމާފަ މިވަނީ ޝަރުއީ އަދި ގާނޫނީ އުސޫލުތަކާ ހިލާފަށް ކަމަށް. އެ ކޮން އުސޫލެއްކަމެއް، ކޮން ޝަރުއީ އުސޫލެއްކަމެއް ނުވަތަ ކޮން ގާނޫނީ އުސޫލެއްކަމެއް މި އިސްތިއުނާފުގެ ތަފްސީލުގަ ވެސް އެއްވެސް ތަނެއްގަ އެފަރާތުން ފާހަގަކޮށްފައެއް ނުވޭ ކޮން އުސޫލަކާ ކަމެއް ހިލާފުވެގެން މި އުޅެނީ. އެފަރާތުން ހުށަހެޅި ދެވަނަ އިސްތިއުނާފީ ނުކުތާ ބަލާ، ދެވަނަ އިސްތިއުނާފީ ނުކުތާގަ މި ފާހަގަކުރަނީ މި ދެފަރާތުގެ ދެމެދުގަ ވަކި އެއްބަސްވުމެއް ވެފަ ވަނިކޮށް، މި އެ އެއްބަސްވުން ނިންމާފަ މި ވަނީ ދިވެހިރާއްޖޭގެ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 21 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވާ އުސޫލާ ހިލާފަށް ކަމަށް. އެހެން ބަޔާންކުރުމުގެ އިތުރަށް ދެން މި މައްސަލާގެ އުފެދޭ ގާނޫނީ ބަހުސްއަކީ ނުވަތަ ކިހިނެއްކަން އެ މާއްދާޔާ ހިލާފުވެފަ ވަނީ އެ މިންވަރަށް ވެސް އިސްތިއުނާފް ކުރާ ފަރާތަކުންނޭ އެފަރާތުގެ އިސްތިއުނާފްގެ ތަފްސީލުގަ ވެސް އިސްތިއުނާފް ނުކުތާގަ ވެސް ފާހަގަކުރައްވާފައެއް ނުވޭ. އެހެންކަމުން ދައުލަތުގެ ފަރާތުން ފާހަގަކުރަން ބޭނުން މިވަނީ އެފަރާތުން މި ހުށަހެޅި ދެ އިސްތިއުނާފީ ނުކުތާއަކީ ވެސް މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ގޮތެއް ކަނޑައަޅަން ޖެހޭ އިސްތިއުނާފީ ނުކުތާއެއް ނޫން ކަމަށް ކަނޑައަޅާ ދެއްވުން. ދެން އަޅުމެން މި މައްސަލައިގެ މައުޟޫޢީ ގޮތުން ޖަވާބު އަރުވާނަން. އެގޮތުން އިސްތިއުނާފް ކުރާ ފަރާތުގެ ފުރަތަމަ ނުކުތާގަ އެފަރާތުން މި ފާހަގަ ކުރައްވާފަ މި ވަނީ، ދެފަރާތުގެ ދެމެދު 5 ޑިސެމްބަރު 2011 ގަ ވެފައިވާ އެއްބަސްވުމާ އެއްގޮތަށް ގްލޯބަލް ވިންގްސް އިން މަސައްކަތް ކުރަމުން ދަނިކޮށް، އެއްބަސްވުން އަދި އެއްބަސްވުން ނިމުމަކަށް ގެންނާނެ ގޮތް އެ އެއްބަސްވުމުގެ 18 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާއިރު، އެކަންކަމަށް ރިއާޔަތްނުކޮށް ނިންމާފައި މިވަނީ ޝަރުއީ އަދި ގާނޫނީ އުސޫލުތަކާ ހިލާފަށް ކަމަށް. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުން މި ނުކުތާގެ ތަފްސީލުގަ ފާހަގަކޮށްފައި މިވަނީ މައިގަނޑުކޮށް މި މައްސަލައިގަ ކަން ހިނގާފައިވާ ގޮތް. އެހެންނަމަވެސް އެފަރާތުން ފާހަގަކުރި މި ވަރޝަން އޮފް އިވެންޓްސްތަކަކީ މި ހަގީގަތުގަ ދައުލަތުގެ ފަރާތުން މި ބަޔާންކުރާ ވަރޝަން އޮފް އިވެންޓްސްއާ ތަފާތެއް ވެ. އެކަމަކު ދައުލަތުން މި މައްސަލައިގަ ކަން ހިނގާފައިވާ ގޮތުގެ ކުޑަ ހުލާސާއެއް އަރުވާނަން. އެގޮތުން އެންމެ ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތާ ދައުލަތާ ދެމެދު 15 ޑިސެމްބަރު 2011 ގެ ސީއެސްއާރް އެގްރީމެންޓެއްގަ ސޮއިކުރެވިފަ މިވަނީ. މި އެއްބަސްވުމުގެ ދަށުން އެފަރާތުން ދައުލަތަށް މި އެދޭ ސީއެސްއާރް ދެ ޕްރޮޖެކްޓެއް ނިމުމުން މި އެފަރާތުގެ ވަކިން ރިސޯޓެއް ޑިވެލޮޕް ކުރުމާ ގުޅޭ އެއްބަސްވުމެއްގަ ސޮއި އެބަ ކުރެވޭ. މިގޮތަށް އެއްބަސްވުމެއް ވެފަ ވަނިކޮށް، ދައުލަތުގެ ފަރާތުން ފަތުރުވެރިކަމުގެ ދާއިރާ ގުޅުންހުރި މަސައްކަތްތައް ކުރަން ހުށަހަޅާ ހުށަހެޅުންތަކަށް އަމަލުކުރުމަށް ވަޒީރުންގެ މަޖިލީހުން އޭރު ފާސްކޮށްފައިވާ ގަރާރު. އެ ގަރާރަށް އަމަލުކުރުމާ ގުޅޭގޮތުން މި ވަކި އިތުރު ޑިސްކަޝަނެއް އޭރު އައުމާ ގުޅިގެން 7 އޭޕްރީލް 2012 ގަ ވަނީ އެ އިއުލާނުގެ ދަށު، ކުރެވުނު އިއުލާނެއްގެ ދަށުން ވަނީ މި ދެންނެވުނު އުސޫލަށް އޭރު ގެޒެޓް ކުރެވިގެން އަމަލުކުރަމުން ދިޔަ އުސޫލަށް އަމަލުކުރުން މަޑުޖައްސާފަ. އެ މަޑުކުރެވުނުތާ 24 މާޗް 2013 ގަ މި ގްލޯބަލް ވިންގްސްގެ ފަރާތުން އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވަނީ ދައުލަތަށް ސިޓީއެއް ފޮނުވާފަ. މި މައްސަލައިގަ މިހާރު ކުރީގެ އުސޫލާ އެއްގޮތަށް މަސައްކަތް ކުރިއަށް ނުދާތީ ކިހިނެއްކުންތޯ އިސްތިއުނާފް ކުރާ ފަރާތަށް ދެން މަސައްކަތް ކުރިއަށް ދެވޭނީ. މިގޮތަށް އެފަރާތުން ސިޓީއެއް ފޮނުވުމާ ގުޅިގެން ދައުލަތުގެ ފަރާތުން ވަނީ 3 އޭޕްރީލް 2013 ގަ އެފަރާތުން އެ ފޮނުވި ސިޓީއަށް ޖަވާބެއް އަރުވާފަ. ޖަވާބުގަ ދައުލަތުން މި ފާހަގަ މިކުރަނީ އެފަރާތާއެކު ދައުލަތުން ކުރިން ވެފައި އެއްބަސްވުން، ސީއެސްއާރް މި އެއްބަސްވުން، މި އެއްބަސްވުން ނިމުމަކަށް ގެނައުމަށްފަހު، ދެފަރާތުން ވަކި އެހެން އުސޫލެއްގެ ދަށުން މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް އެއްބަސްވުމަކަށް އައުމަށް. މިގޮތުން ކުރިން ސީއެސްއާރް އުސޫލުގެ ދަށުން އަންނަވެސް މިހާރު ދައުލަތުގެ ފަރާތުން ޕްރޮޕޯސް ކޮށްފަ މި ލީސް އެކުއިޒިޝަން ކޯސްޓް، މި ކޯސްޓް ދައުލަތަށް ދެއްކުމަށްފަހު ދެން ދެފަރާތުން މި ޑިވެލޮޕްމަންޓާގެން ކުރިއަށް ގެންދިއުން. އެގޮތުން 3 އޭޕްރީލް 2013 ގަ ދައުލަތުގެ ފަރާތުން މި ފޮނުވި ސިޓީ އެއީ ޓޫރިޒަމް މިނިސްޓްރީގެ 2013 ވަނަ އަހަރު 563 ނަމްބަރު ސިޓީ. އެ ސިޓީގަ ފާހަގަކޮށްފަ މިވަނީ ފެށުމުގައި، ސިޓީ ފަށާއިރު ވެސް މި ފާހަގަކޮށްފަ މިވަނީ، CSR projected stated in the above referred agreement will be converted to an acquisition cost calculated based on the following formula, and the CSR agreement will be terminated. މި ދެންނެވި ސިޓީ ފެށުމުގެ ކުރިން ވެސް އެ މި ފާހަގަކުރާ ކަމަކީ. ދެން މި ބުނެވުނު މި އޮފާގެ ދަށުން މި ސީއެސްއާރް އެއްބަސްވުން ބާތިލްކުރުމުގެ އިތުރަށް މި އެފަރާތަށް ޕްރޮޕޯސް މި ކުރަނީ، އެފަރާތުން ފުރަތަމަ ލީސް އެކުއިޒިޝަން ކޯސްޓްގެ 20% ދައުލަތަށް ދެއްކުމަށް. ދެއްކުމަށްފަހު، އޭގެ ފަހުން ދައުލަތާ މި އިސްތިއުނާފް ކުރާ ފަރާތަކު ވަކި އެއްބަސްވުމެއް ވާނެ ކަމަށް، އަދި އެ އެއްބަސްވުމުގެ ދަށުން މި ގްލޯބަލް ވިންގްސްއާ ދައުލަތާ ދެމެދު ޖޮއިންޓް ވެންޗަރ ކުންފުންޏެއް ހެދުމަށްފަހު، ރިސޯޓް ޑިވެލޮޕްމަންޓްގެ މަސައްކަތް ކުރިޔަށް ގޮސް މިގޮތަށް ކުރިޔަށް ގެންދާނެ ވާހަކަ ފާހަގަކޮށްފަ މިވަނީ. މި ދެންނެވުނު ނޯޓިސް އެފަރާތަށް ފޮނުވުމާ ގުޅިގެން މި 15 އޭޕްރީލް 2013ގަ ގްލޯބަލް ވިންގްސްގެ ފަރާތުން ދައުލަތަށް ޖަވާބެއް އަރުވާފަ އެބަވޭ. އެ ސިޓީގެ ޓައިޓަލްއެއް ގޮތަށް އެފަރާތުން އެންޓަރ ކުރައްވާފަ މިވަނީ ލެޓަރ އޮފް އެކްސެޕްޓެންސް. އެފަރާތުން މި ބަހުން ބަހަށް ދަންނަވާލާނެ ކަމުގަ ވަނީ ނަމަ، އެފަރާތުން ފާހަގަކޮށްފަ މިވަނީ، "We are pleased to inform you that your offer letter as mentioned above regarding the lease of the island Orivaru has been received, and we hereby inform you that we accept your offer in its entirety, and we are looking forward to sign the lease agreement with the government of Maldives regarding the island of Orivaru." މިގޮތަށް ފާހަގަކޮށްފަ އެފަރާތުން މި ވަނީ. އިސްތިއުނާފް ކުރާ ފަރާތުން މިގޮތަށް ފާހަގަކުރުމާ ގުޅިގެން ދައުލަތުން އަނެއްކާ ވަނީ ސިޓީއެއް ފޮނުވާފަ 19 ޖޫން 2013ގަ. މި ސިޓީގަ ދައުލަތުން މި އަންގަނީ ގްލޯބަލް ވިންގްސްއަށް ދައުލަތަށް މި ދައްކަން ޖެހޭ ކުރިން އެފަރާތުން އެއްބަސް މިވި 20%އަށް ވާ ފައިސާ މީރާއަށް ދެއްކުމަށް. މިގޮތުގެ މަތިން އެފަރާތަށް އަންގާފަ މިވަނީ. އެހެންކަމުން އަދި މިހެން އެންގުމާ ގުޅިގެން އިސްތިއުނާފް ކުރައްވާ ފަރާތުގެ މި އިސްތިއުނާފުގަވެސް އެފަރާތުން ފާހަގަ ކުރޭ، އެފަރާތުން މީރާއަށް ފައިސާ ދައްކަން މަސައްކަތް ކުރި ކަމަށް. އެފަދައިން އިންފާވާ ގޮތުން އެފަރާތުން، އެފަދައިން އެފަރާތުން ބަޔާންކޮށްފަ އެބަވޭ. މާނައަކީ ކުރިން ވެވުނު އެއްބަސްވުން ޓަރމިނޭޓް ކުރުމަށް ދެފަރާތުން އަނެއްކާ ފަހުން ވެވުނު އެއްބަސްވުމެއް. އެ އެއްބަސްވުމުގެ ދަށުން ވަކި އިލްތިޒާމްތަކެއް އަދާކުރުމަށް އެފަރާތުން އެއްބަސްވެ، އެގޮތުގެ މަތިން އެކަންތައްތައް ފުރިހަމަ ކުރަން ވެސް އެފަރާތުން މަސައްކަތް ކުރިކަމަށް އެފަރާތުން އެބަ ފާހަގަކުރޭ. އެހެންކަމުން ދައުލަތުން މި ފާހަގަކުރަނީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 21 ވަނަ މާއްދާގެ ހ. 21 ވަނަ މާއްދާގެ ހ ބަލާއިރު، ދެފަރާތުގެ ދެމެދުގަ ވެވޭ އެއްބަސްވުމެއް ދެފަރާތުން އެ އެއްބަސްވުން މި ނިމުމަކަށް ގެނައުމަށް ބޭނުންވެއްޖެ ހިނދެއްގަ، އެ ދެފަރާތުން އެ އެދުނު ގޮތެއްގެ މަތިން އެ ނިމުމަކަށް ގެނެވިދާނެ ކަމަށް ފާހަގަކޮށްފަ މިވަނީ. މިގޮތުން ދައުލަތުން ފާހަގަކުރަން ބޭނުން ދައުލަތުގެ ފަރާތުން މި ހުށަހެޅީ މި އޮފާއެއް އެހެން ގޮތަކަށް ޑިވެލޮޕްމަންޓް ކުރިޔަށް ގެންދިއުމަށް. އެ އޮފާއާ ގުޅިގެން މި އިސްތިއުނާފް ކުރާ ފަރާތުން ވަނީ ލެޓަރ އޮފް އެކްސެޕްޓެންސް ފޮނުވާފަ އަދި ދައުލަތުގެ އެ ހުށަހެޅުން އިން އިޓްސް އިންޓަޔަރިޓީ އެފަރާތުން ގަބޫލު ކުރާ ކަމަށް އެފަރާތުން ވަނީ ފާހަގަކޮށްފަ. އެހެންކަމުން ދައުލަތުން މި ފާހަގަކުރަނީ އެފަރާތުގެ އިސްތިއުނާފީ ނުކުތާގަ ދެން މި ނުކުތާ ގުޅިގެން އެފަރާތުން ބޮޑަށް ފާހަގަކޮށްފަ މިވަނީ މި އެއްބަސްވުމުގެ 18 ވަނަ މާއްދާއަށް ހަވާލާ ނުދީ ސިވިލް ކޯޓުން މައްސަލަ ނިންމާފަ ނިންމުމަށް. އެކަމަށް ދައުލަތުން މި ފާހަގަ މިކުރަނީ އެއްބަސްވުމުގެ 18 ވަނަ މާއްދާއަކީ ސީއެސްއާރް އެއްބަސްވުން ނިމުމަކަށް ގެންނަން ޖެހޭ ހާލަތެއްގަ ކޯޓުން ރިއާޔަތް ކުރަން ޖެހޭ ނުވަތަ ދެފަރާތުން ރިއާޔަތް ކުރަން ޖެހޭ ފަދަ ހާލަތެއް ކަމުގަ ވާއިރު، މި މައްސަލާގަ މި ހިމެނެނީ ސީއެސްއާރް އެއްބަސްވުން ދެފަރާތުން އެއްބަސްވެ ރުހިގެން މާ ކުރިން އަމަލު ނުކުރުމަށް ނިންމާ، އެ އަމަލު ކުރުމަށް ނިމިފައިވާއިރު، އޭގެ ފަހުން ވެވުނު އެއްބަސްވުމަކާ ގުޅިގެން މި ވާހަކަ ދައްކާއިރު، މި ކުރީގެ ސީއެސްއާރް އެއްބަސްވުމުގަ މި ބުނާ 18 މާއްދާއަށް ރިއާޔަތް ކުރަން ޖެހޭ ތަނެއް ނެތް ކަމަށް ދައުލަތުން މި ފާހަގަކުރަނީ. އެއީ ދައުލަތުން އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާއާ ގުޅިގެން ފާހަގަކުރަން ހުރި ކަންކަމަކީ. ދެން މާފުކުރާތި. އަދި އޭގެ އިތުރަށް މި ދައުލަތުގެ ފަރާތުން ފާހަގަކުރަން ބޭނުން މި ހަމަ އެ ނުކުތާއާ ގުޅިގެން މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ދާދި ފަހުން ނިންމާފައިވާ މައްސަލައެއް މިއަކީ، އިސްމާއިލް ވާފިރު ވާސެސް ރަޝީދު ކާޕެންޓްރީ ކޮންސްޓްރަކްޝަން. މި ގަޒިޔާގެ 18 ވަނަ ނަންބަރު. މި ގަޒިޔާގެ 18 ވަނަ ނަންބަރަށް ބަލާއިރު، މި ފާހަގަކުރައްވާފަ މިވަނީ އާރްސީސީސީ އާއި އިސްމާއިލް ވާފިރާ ދެފަރާތުގެ ދެމެދުގައި ސެޓްލްމަންޓް އެއްބަސްވުމެއް މި ވަނީ މައްސަލާގެ އެ އުފެދުނު ހުސޫމާތް ސެޓްލް ކުރުމާ ގުޅޭ ގޮތުން. އެހެން ނަމަވެސް، އިސްމާއިލް ވާފިރު އޭގެ ފަހުން ދައުވާ މިކުރަނީ ކުރީގެ އެ އޮރިޖިނަލް ހުސޫމާތް އުފެދުނު ކަމާ ގުޅިގެން އެފަރާތުން ދައުވާ މިކުރަނީ. ދައުވާ ކުރީމަ ހައިކޯޓުން ވެސް އޭރު މި ހުކުމުގަ ކަނޑައަޅުއްވާފަ މިވަނީ ދެފަރާތުގެ ދެމެދު އުފެދުނު ހުސޫމާތް މި ގުޅިގެން އެ ސެޓްލްމަންޓަކަށް އައުމަށް ވަކި އެއްބަސްވުމެއް ވެފައި ވޭ. އެހެން މިހާރު އަމަލު ކުރާނީ މި އެއްބަސްވުމަށޭ. އެ ގަޒިޔާގެ ކަނޑައަޅުއްވާ އުސޫލު މި ހާލަތަށް ތަތްބީޤު ކުރައްވާއިރު، މި ހާލަތުގަ ދެފަރާތުގެ މެދުގަ އޭގެ ޒާތުގަ ހުސޫމާތެއް އުފެދިފައެއް ނުވެވޭ. އެހެން ނަމަވެސް، މިނިސްޓްރީގެ ފަރާތުން އެފަރާތަށް ވަކި އޮފާއެއް ފޮނުވުމުން އެ އޮފާ އެކްސެޕްޓްކޮށް، އެގޮތުގެ މަތިން އަމަލު ކުރުމަށް އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އެއްބަސްވުމުން، ދެން އެހެން ކުރީގެ އެއްބަސްވުމަށް އަމަލު ކުރަން ޖެހޭނެ ތަނެއް ނެތްކަން ދައުލަތުން މި ފާހަގަ މިކުރަނީ. އޭގެ ފަހުން އަމަލު ކުރަން މި ޖެހެނީ ދެފަރާތުގެ ދެމެދުގަ ފަހުން ވެވުނު އެއްބަސްވުމަށްކަން. ދެން އިސްތިއުނާފީ ދެވަނަ ނުކުތާ. އިސްތިއުނާފީ ދެވަނަ ނުކުތާގަ އެފަރާތުން ފާހަގަކުރައްވާފަ މި ވަނީ، މިނިސްޓްރީގެ 19 ޖޫން 2013ގެ ސިޓީގައި ބަޔާންކޮށްފައިވާ ގޮތަށް މިނިސްޓްރީން އަދާކުރަންޖެހޭ އިލްތިޒާމްތައް އަދާކޮށްފަ ނުވާއިރު، ސީއެސްއާރް އެގްރީމެންޓަކީ ދެފަރާތުގެ ދެމެދު ފަހުން އެހެން ގޮތަކަށް އެއްބަސްވެގެން ނިމުމަކަށް ގެނެވިފައިވާ އެއްބަސްވުމެއް ކަމަށް ޝަރީއަތުން ކަނޑައަޅުއްވާފައި ވަނީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 21 ވަނަ މާއްދާގެ ހ ގައި ބަޔާންކޮށްފައިވާ އުސޫލާ ހިލާފަށް ކަމަށް. މި ނުކުތާ ގުޅިގެން ދައުލަތުން ފާހަގަކުރަން ބޭނުންވަނީ، މި ނުކުތާގެ ތަފްސީލުގައި ވެސް އިސްތިއުނާފް ކުރައްވާ ފަރާތަކުން ނެތް މި އުސޫލާ ހިލާފްވާ ކަމެއް ނުވަތަ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 21 ވަނަ މާއްދާގެ ހ ހިލާފްވާ ސަބަބެއް އޭގެ ޒާތަކުން ބަޔާން ކުރައްވާފަ. އެހެންނަމަވެސް މި މައްސަލަ، މި ނުކުތާ ގުޅިގެން ވެސް އެފަރާތުން ވަނީ މައްސަލަގެ ކަން ހިނގާފައިވާ ގޮތް ތަފްސީލުކޮށްފަ ނުކުތާގަ. އެކަމަކު ދައުލަތުން މި ފާހަގަ މި ކުރަނީ، އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މި ފާހަގަ ކުރަނީ މި ހާލަތުގެ އެފަރާތުން މި ފައިސާ މީރާއަށް ދެއްކުމަށް އެފަރާތުން ދިޔަކަން. އެހެންނަމަވެސް މި ފާހަގަކޮށްލަން ބޭނުން މީރާގެ ފަރާތުން ދައުލަތަށް ލިބެންޖެހޭ ފައިސާތައް ބަލައިގަންނައިރު، އެއީ ވަކި ފަރާތަކުން އަންގައިގެން ނުވަތަ އެ ފަރާތަކުން ގޮއްސަ އެ ފައިސާ ދެއްކުމަށް ރިކުއެސްޓް ކުރާއިރު އަމަލު ކުރާ މި އުސޫލު ތަފާތު އެބަވޭ. އެގޮތުން މި ފާހަގަކޮށްލަން މީރާއަށް މި ފައިސާ ދައްކަން ޖެހޭ ފަރާތެއް، އެ ދައްކަން ޖެހޭ ފައިސާއެއް ދައްކަން ޖެހޭކަން އިނގޭނެ ދިޔަކަމެއް. މި ހާލަތަށް ބަލާ ކަމުގަ ވަނީ ނަމަ، 3 އޭޕްރީލް 2013 އަދި 19 ޖޫން 2013ގަ މިނިސްޓްރީން އިސްތިއުނާފް ކުރާ ފަރާތަށް ފޮނުވި ސިޓީ، އެއަކީ އޮފާ ސިޓީ، އެއް ސިޓީއަކީ، އަނެއް ސިޓީއަކީ ފައިސާ ދެއްކުމަށް އެފަރާތަށް އެންގިދޭ ސިޓީ. މި ދެ ސިޓީ ހިފައިގެން ގޮއްސަ މީރާއަށް މި ފައިސާ ދައްކަން މަސައްކަތް ކުރި ނަމަ، މީރާއިން އެ ސާފުކުރަން ޖެހޭ ކަންތައްތައް ސާފުކުރުމަށް ފަހު، އެ ފައިސާ ބަލައިގަންނާނެކަން ދައުލަތުން ފާހަގަކުރަން. އެހެން ނަމަވެސް، މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މި ފާހަގަކުރަނީ، އެ ފައިސާ މީރާއަށް ދައްކަން އުޅުމުން މީރާއިން އެ ފައިސާ ބަލައިގަނެފަ ނުވާ ކަމަށް. އެ ފަރާތުން ދެން އޭގެ އިތުރަށް ކުރި އެއްވެސް ކަމެއް އެ ތާރީހަކު އެ ފަރާތުން ފާހަގަކޮށްފައެއް ނުވެއެވެ. އަދި އެކަން ރެކްޓިފައި ކުރުމަށް ވެސް އެ ފަރާތުން އަމަލު ކުރި ގޮތެއް ނުވަތަ ވަކި ގޮތަކަށް އަމަލު ކުރިކަން އެނގޭނެ ލިޔުމެއް ވެސް ހުށަހަޅާފަ ނުވޭ. އެއާ ހިލާފަށް އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މިހާރު ހަވާލާ މި ދެއްވަނީ 7 ޖުލައި 2019ގަ އެ ފަރާތުން މީރާގެ ފަރާތުން ހޯދާފައިވާ ސިޓީއެއް. ފަނޑިޔާރުންގެ ސަމާލުކަމަށް ދަންނަވާލަން މި ދެންނެވުނު މުއާމަލާތްތައް ހިނގާފައި މިވަނީ 2013ގަ. އެހެނަސް 2019ގަ ހޯދި ސިޓީއެއް މީރާގެ ފަރާތުން، އެ ފަރާތުން އެ ސިޓީގަ މި ފާހަގަކުރައްވާފަ މިވަނީ ޓޫރިޒަމް މިނިސްޓްރީން އެ ފަރާތަށް ރަށެއް ދީފަ ނުވާތީ ކަމަށް އެ ފަރާތަށް އެ ފައިސާ ދެއްކުމުގެ ފުރުސަތު ލިބިދީފަ ނުވަނީ. އެހެންނަމަވެސް، އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މި ސިޓީ ހުށަހަޅުއްވާފަ އެ ފަރާތުގެ ނެރޭޓިވް މި ދައްކުވާދޭން މަސައްކަތް މި ކުރަނީ. އޭރުވެސް އެ ފަރާތަށް ފައިސާ ނުދެއްކިގެން ދިޔައީ މި ފަދަ ޖަވާބެއް މީރާގެ ފަރާތުން ލިބިދިޔުމުގެ ސަބަބުން ކަމަށް. އެހެން ނަމަވެސް ދައުލަތުން ހަމަ ފާހަގަކުރަން އެ ދެ ފަރާތުގެ ދެމެދު އެ ފަހުން ވެވުނު އެއްބަސްވުމުގެ ދަށުން އޭގެ ދަށުން އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ދައްކަން ޖެހޭ ފައިސާ ނުދެއްކުމުގެ ސަބަބުން އެ ފަހުން ވާން އޮތް ޖޮއިންޓް ވެންޗަރ އެއްބަސްވުމުގެ ދަށުން ކުރިއަށް ގޮސްފަ ނުވާކަން. އާދެ، ކުރިއަށް ގެންދަވާ. އާދެ. އެހެންކަމުން ދެން މީގެ އިތުރަށް ދައުލަތުން ފާހަގަކުރަން އޮތީ މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ދެންމެވެސް ފާހަގަކުރައްވާފި، ދައުލަތުގެ ފަރާތުން ދެ ސިޓީއެއް ހެކި ލިސްޓުގަ ހުށަހަޅުއްވާފައިވާކަން. މިއާ ގުޅިގެން ފާހަގަކޮށްލަން ހަމަ ދައުލަތުގެ ޖަވާބުގައިވެސް ފާހަގަކުރައްވާފަ ވާނެ މި ދެ ސިޓީއަކީ މި މުއާމަލާތާ ގުޅިގެން އެއްވެސް ލިޔެކިޔުންތަކެއް ވޭތޯ ބެލުމަށް ދައުލަތުގެ ފަރާތުން މިނިސްޓްރީތަކަށް، އެކި މިނިސްޓްރީތަކަށް ފޮނުވާފައިވާ ސިޓީތަކެއް. އެ މައުލޫމާތު ސާފުކުރުމުގެ ނިޔަތުގަ އެއްވެސް ގޮތަކަށް ޝަރީއަތަށް އެއްވެސް ދައުލަތުން އަދި ކިހާ ވަގުތެއް ނަގާނެތޯ މި؟ އެންމެ ގިނަވެގެން 5 މިނިޓް އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުމެން 2 ޖަހާއިރު އަދި އިތުރު މައްސަލައެއް ވެސް އެބައޮތް ތާވަލު ކުރެވިފަ. އެހެންވީމަ، ވީހާވެސް ކުރުވާނެ ގޮތަކަށް މިހާރު ލިޔުމުން ޖެއްސި ޖަވާބު ހުށަހަޅުއްވާފަ މިއޮތީ ދެއްތޯ؟ އާދެ. އެހެންކަމުން އަޅުން މި ރެޕް އަޕް ކޮށްލުމަށް ދެން އަޅުން ކޮލީގަށް ފުރުސަތު. މި އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑުމެންގެ ފަރާތުން މި އޭރު ކުރިން ވިދާޅުވި ނޫންތޯ، ޖިހާދު ކޭސްގެ ކޮން މައްސަލައެއް، ކޮން ނަންބަރަކަށްތޯ ހަވާލާ ދެނީ. އެ މައްސަލައިގެ 10 ވަނަ ނުކުތާއިން 14 ވަނަ ނުކުތާއެއް ބަޔާންކޮށްފަ އޮންނާނެ މި ގާނޫނީ ބަހުސަކީ ކޮބާކަން ބުނެދޭން ޖެހޭނެކަން، އިސްތިއުނާފް ގިރާ ކުރާނެ އޮޅިގަނޑާ މި ހުރިހާ ވާހަކަތަކެއް އޮންނާނެ 10 ވަނަ ނުކުތާއިން 14 ވަނަ ނުކުތާއިން. ދެން ހަމައެހެންމެ މި ދައުލަތުގެ ފަރާތުން ދެން ފާހަގަކޮށްލަން ބޭނުންވަނީ އިސްތިއުނާފް ކުރާ ފަރާތުން ދެވަނަ ނުކުތާއެއް ގޮތަކަށް ފާހަގަކޮށްފަ މީރާޔާ ގުޅޭ ގޮތުން ހުށަހެޅި ހުށަހެޅުންތަކާ މި ހުރިހާ ވާހަކަތަކަކީ އެއްވެސް އިރެއްގަ އެފަރާތުން މި ދަށު ކޯޓަށް ސިވިލް ކޯޓަކަށް މައްސަލަ ބަލަމުން ދިޔައިރު ހުށަހެޅި ކަންކަމެއް ނޫން. އޭރު އަބަދުވެސް އެފަރާތުން ފާހަގަކުރަމުން ދިޔަ ހަމަ އެއްކޮށް މުޅި މި ކޭސް ރިޕޯޓަށް ބަލާލި ނަމަވެސް، އެފަރާތުން އަބަދުވެސް ފާހަގަކުރަމުން ދިޔަ ސީއެސްއާރް އެގްރިމެންޓްގެ އަނެއް ދައުލަތާ އެއްކޮށް، މިނިސްޓްރީ އޮފް ފައިނޭންސް އާއެކު ސޮއިކޮށްފައި މިއޮތީ. އެފަރާތުން އަދާކުރަންޖެހޭ އިލްތިޒާމްތަކެއް އަދާކޮށްފައި މިއޮތީ. އެހެންވީމަ އެއްބަސްވުމާ އެއްގޮތަށް ލީޒް އެގްރިމެންޓްގަ ސޮއިކުރުމަށް ނުވަތަ މި ކޮށްދިނުމަށާ މި ނޫނު ރިވަރ މި އެފަރާތަށް ކުއްޔަށް ދޫކުރުމަށް އަމުރުކޮށްދިނުމަށާ ނުވަތަ އެރަށާ އެއްވަރުގެ ބޮޑުމިނެއް އޮތް ރަށެއް އެފަރާތަށް ހަވާލު ކުރުމަށް އެދި ހުށަހެޅި ދައުވާ. އެ މުޅި މައްސަލާގެ ދަށު ކޯޓުގެ އެފަރާތުން ދިފާއު ގޮތުގަ ފާހަގަކުރި ކަންކަން ކަމެއް. އެހެންނަމަވެސް މިހާރު އެފަރާތުން މި އެބަ ބަޔާންކުރޭ ދެވަނަ ނުކުތާގަ މީރާއިން އެފަރާތުން ހުށަހެޅި ޑޮކިއުމަންޓްސްތަކެއްގެ ވާހަކަ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓްގެ 2014 ވަނަ އަހަރުގެ 19 ވަނަ ގަޒިއްޔާ އެއީ ޝަރްމީލާ ޝަރީފް ވަރސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހު އެ މައްސަލާގެ މި 19 ވަނަ ޕޮއިންޓްގަ ބަޔާން ކުރާނެ އަނެއް އާންމު އުސޫލުން އިސްތިއުނާފީ މަރުހަލާގަ ބަލާނީ އަނެއް ދަށު ކޯޓަށް ހުށަހެޅި ދިފާއުގެ އަސާސް ގޮތުގަ ބަލައިގެން. އެހެން މި ނުކުތާއަށް ބަލާއިރު އެފަރާތުން ސިވިލް ކޯޓަށް ހުށަހެޅި ނޫނީ އެއާ ގުޅޭ ގޮތުން ވާހަކަ ދެކެވުނު ކަމެއް ވެސް ނޫން. މީރާގެ ސިޓީތަކާ ގުޅޭ ގޮތުން ފާހަގަކުރާ ކަންކަން. އެހެންވެ އެއަށް ރިއާޔަތް ނުކޮށްދިނުމަށް ދައުލަތުން އެދެން. ދެން މި މައްސަލާގަ ދައުލަތުން އެހެންވީމަ މި އެދެނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓް ނަންބަރު މި ގަޒިއްޔާ އެ 186 ވަނަ ނަންބަރު ގަޒިއްޔާ ބަލަމުން ގެންދާ މައްސަލާގެ ސިވިލް ކޯޓްގެ ނަންބަރު 3542/2018 ގަޒިއްޔާ ނިންމާފައިވާ ގޮތް ބާތިލް ކުރަން ޝަރުއީ އަދި ގާނޫނީ އަސާސެއް ނެތްކަމަށް ކަނޑައަޅުއްވާ ދެއްވުމަށް. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރާ ފަރާތުން މި ފަހު ފުރުސަތު ގާތްގަނޑަކަށް ކިހާ ވަގުތެއް ނަގާނެތޯ؟ އާދެ، ޝުކުރިއްޔާ. މި ދައުލަތުން އެ ދެންނެވި ވާހަކަ އަޅުގަނޑު ދައްކަން އެބަ ހުރި އަދި އެހެންވީމަ އަޅުގަނޑު، އާދެ، އެހެންވީމަ މި މައްސަލަ ދެން ޝަރީއަތުން އިތުރު އަޑުއެހުމަކަށް ތާވަލު ކުރާނެ. އިނގޭތޯ؟ އެ ދެ ފަރާތަށް ވެސް ވާހަކަ ދައްކަން ފުރުސަތު ލިބި، ޝަރީއަތުން ސުވާލެއް އޮވެއްޖިއްޔާ ކުރުމަށްޓަކާ ދެން އޮންނަ ޝަރީއަތުގެ މަޖިލީހަށް ތާވަލު ކުރެވޭނެ. މިއަދަށް ތާވަލު ކުރެވުނު ޝަރީއަތުގެ މަޖިލިސް މި ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.